샬롬 원터치 기도의 서효원 목사입니다 하나님의 전등하신 손을 우리의 힘으로 움직이는 은혜의 수단이 있다면 그것은 바로 기도입니다 기도는 하나님께서 우리에게 주신 가장 큰 자산이고 우리가 일평생 함께해야 하는 것입니다 특별히 오늘은 믿음의 선진들 중에 하나님의 쓰임을 받고 형통하며 성공하는 사람들의 기도로 함께하기를 소망합니다 성공하는 사람들의 기도는 특징이 있습니다 먼저 자신이 누구인지 아는 사람들입니다 그리고 하나님을 아는 자들입니다 이 두 가지를 아는 사람들은 하나님을 떠나서는 아무것도 할 수 없음을 알고 평생 동안 하나님을 찾으며 그분을 높이고 찬양하며 그의 이름을 부르며 증거하는 자들입니다 연이어 하나님께서 약속하신 언약을 찾아 모든 상황 가운데 어제나 오늘이나 영원토록 나에게 약속하신 말씀대로 신실하신 하나님이 인도해 주실 것을 믿으며 동행하는 자들입니다 바로 이러한 자들이 성경에서 말하는 성공하는 사람들입니다 이 시간 함께 성경에 기록된 성공하는 사람들의 기도와 찬양을 통해서 기도할 때 여러분들도 모든 일에 형통하며 또 다른 성공하는 사람들의 기도가 되는 은혜가 있길 축복하며 함께 들으며 기도하겠습니다 할렐루야 내 영혼아 여와를 찬양하라 나의 생전에 여와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곱의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지우시며 영원히 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌 자들에게 자유를 주시는도다 여호와께서 맹인들의 눈을 여시며 여호와께서 피굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 나그네들을 보호하시며 고아와 과부를 붙으시고 악인들의 길은 굽게 하시는도다 시오나 여호와는 영원히 다스리시고 내 하나님은 대대로 통치하시리로다 할렐루야 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린 아이들과 점먹이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하심이니다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 그를 하나님보다 조금 못하게 하시고 영하와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래에 두셨으니 곧 모든 소와 양과 들짐승이여 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 내 영혼아 여호와를 송축하라 여호와 나이 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입음과 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각을 틀보를 얹으시며 구름으로 자기 수레를 삼으시고 바람 날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아 올랐으나 주께서 꾸지지으니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려간 나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들나귀들도 해가라며 공중의 새들도 그 가에서 깃들이며 나뭇가지 사이에서 치저기는 도다 그가 그의 누각에서부터 산에 물을 부어주시니 주께서 하시는 일에 결실이 땅을 만족시켜 주시는 도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘 있게 하는 양식을 주셨도다 여호와의 나무에는 물이 흡족하비요 곧 그가 씹으신 레바논 백향목들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다 높은 산들은 사냥을 위하여 바위는 노구리의 피난처치로다 여호와께서 달로 절기를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다 젊은 사자들은 그들의 먹이를 쫓아 부르짖으며 그들의 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들이 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는도다 여호와여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득한 아이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다 그곳에 쓴 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들의 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여호와의 영광이 영원히 계속할지이며 여호와는 자신께 행하시는 일들로 말미암아 즐거워 하시르다 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다 내가 평생도록 여호와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로이다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여호와로 말미암아 즐거워 하리로다 죄인들은 땅에서 소멸하시며 악인들은 다시 잊지 못하게 하시리로다 내 영원아 여호를 송축하라 할렐루야 이는 곧 너희의 하나님 여호와께서 너희에게 가르치시라고 명령하신 명령과 규례와 법도라 너희가 건너가서 차지할 땅에서 행할 것이니 곧 너와 내 아들과 내 손자들이 평생의 내 하나님 여호와를 경애하며 내가 너희에게 명한 그 모든 규례와 명령을 지키게 하기 위한 것이며 또 내 나를 장구하게 하기 위한 것이니라 이스라엘아 듣고 삶과 그것을 행하라 그리하면 내가 복을 받고 내 조상들의 하나님 여호와께서 내게 허락하심과 같이 젖과 꿀이 흐르는 땅에서 내가 크게 번성하리로다 이스라엘아 들으라 우리 하나님 여호와는 오직 유일한 여호와이시니 너는 마음을 다하고 뜻을 다하고 힘을 다하여 내 하나님 여호와를 사랑하라 오늘 내가 내게 명하는 이 말씀을 너는 마음에 새기고 내 자녀에게 부지런히 가르치며 집에 앉아 있을 때이든지 길을 갈 때이든지 누워 있을 때이든지 일어날 때이든지 이 말씀을 강론할 것이며 너는 또 그것을 내 손목에 메어 기울을 삼으며 내 미간에 붙여 표로 삼고 내 집 문설주와 박간문에 기록할 진이라 내 하나님 여호와께서 내 조상 아브라함과 이삭과 야곱을 향하여 내게 줄이라 맹세하신 땅으로 너를 들어가게 하시고 내가 건축하지 아니한 크고 아름다운 성업을 얻게 하시며 내가 채우지 아니한 아름다운 물건이 가득한 집을 얻게 하시며 내가 파지 아니한 우물을 차지하게 하시며 내가 심지 아니한 포도원과 감남나무를 차지하게 하사 내게 배불리 먹게 하실 때에 너는 조심하여 너를 애국당 종대였던 집에서 인도하여 내신 여호와를 잊지 말고 내 하나님 여호와를 경외하며 그를 섬기며 그의 이름으로 맹세할 것이니라 너희는 다른 신들 곧 내 사면에 있는 백성들의 신들을 따르지 말라 너희 중에 계신 너희의 하나님 여호와는 질투하시는 하나님이신즉 너희의 하나님 여호와께서 내게 진노하자 너를 지면에서 멸졸시킬까 두려워하노라 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 없어 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 앙보하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성소에서 주를 바라보았나이다 주의 인자심이 내 생명보다 나으므로 내 입술이 주를 찬양할 것이라 이러므로 나의 평생에 주를 성축하며 주의 이름으로 말미암아 나의 손을 들리이다 골수와 기름진 것을 먹음과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입술로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 읊지를 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘 아래서 즐겁게 부르리이다 나의 영혼이 주를 가까이 따라오니 주의 오른손이 나를 붙들거니와 나의 영혼을 찾아 멸하려 하는 그 뜬 땅 깊은 곳에 들어가며 칼의 세력에 넘겨져 승량의 모기가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자들마다 자랑할 것이나 거짓말하는 자들의 입은 막히로다 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇠약하며 내 마음과 육체가 살아계시는 하나님께 부르진 나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼 둘 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리라 주께 힘을 얻고 그 마음에 시온의 대로가 있는 자는 복이 있나이다 그들이 눈물 골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주나이다 그들은 힘을 얻고 더 얻어 나아가 시온에서 하나님 앞에 각히 나타나이다 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 길을 기울이소서 우리 방패의 신 하나님이여 주께서 기름부 신자의 얼굴을 살펴보없소서 주의 궁정에서 한 날이 다른 곳에서 첫 날보다 나은 즉 악인의 장막에 사는 것보다 내 하나님의 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패이시라 여호와께서 은혜와 평화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만군의 여호와여 주께 의지하는 자는 복이 있나이다 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 궁유를 따라 내 죄악을 지워주소서 나의 죄악을 맑게 씻으시며 나의 죄를 깨끗이 재하소서 물은 나는 내 죄가를 아오니 내 죄가 항상 내 앞에 있나이다 내가 주께만 범죄하여 주의 목전에 악을 행하여 싸우니 주께서 말씀하실 때에 의로우시고 주께서 심판하실 때에 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 잉태하였나이다 보소서 주께서는 충심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시이리다 우술초로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 즐겁고 깊은 소식을 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키치시고 내 모든 죄악을 지워주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마옵소서 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 부두소서 그리하면 내가 범죄자들에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리이다 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서 내 혀가 주의 의리를 높이 노래하리이다 주여 내 입실을 열어주소서 내 입이 주를 찬송하여 전파하리이다 주께서는 제사를 기뻐하시지 아니하시나니 그렇게 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서 그때에 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때에 그들이 숫소를 주의 재단에 드리리이다 여호와는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 평생의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들, 나의 원수들이 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀을 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르지를 때에 들으시고 또한 나를 공일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 주께 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시오 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원실을 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 내가 죽게 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 풀어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요새이십니다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주여호와여 주는 나의 소망이시오 내가 어릴 때부터 신뢰한 이신이라 내가 모태에서부터 주를 의지하였으며 나의 어머니의 배에서부터 주께서 나를 택하였사오니 나는 항상 주를 찬송하리이다 나는 무리에게 이상한 징조같이 되었사오나 주는 나의 견고한 피난처이시오니 주를 찬송함과 주께 영광돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하여 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨은 즉 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마옵소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱더욱 찬송하리이다 내가 칭량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주 여호와의 능하신 행정을 가지고 옥에 싸우며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이여 주의 의가 또한 지극히 높으신 나이다 하나님이여 주께서 큰 일을 행하셨사오니 누가 주와 같으리일까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐 외치며 주께서 성량하신 내 영혼이 즐거워하리이다 나의 혀도 종일토록 주의 의의를 작은 소리로 읊주리오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여호와는 나의 목자이시니 내게 부족함이 없으리로다 그가 나를 푸른 풀밭에 누이시며 쉴만한 물가로 인도하시는도다 내 영혼을 소생시키고 자기 이름을 위하여 의의의 길로 인도하시는도다 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라 주의 지팡이와 막대기가 나를 안위하시나이다 주께서 내 원수의 목전에서 내게 상을 차려주시고 기름을 내 머리에 부으셨으니 내 잔이 넘치나이다 내 평생의 선하심과 인자심이 반드시 나를 따르리니 내가 여호와의 집에 영원히 살리로다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날에 그의 생각이 소멸하리로다 야곱의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지으시며 영원히 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인 자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌 자들에게 자유를 주시는도다 여호와께서 맹인들의 눈을 여시며 여호와께서 피굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙으시고 악인들의 길은 굽게 하시는도다 시오나 여호와는 영원히 다스리시고 내 하나님은 대대로 통치하시리로다 할렐루야 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린 아이들과 젖먹이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하심입니다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 그를 하나님보다 조금 못하게 하시고 영하와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래에 두셨으니 곧 모든 소와 양과 들짐승이여 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 내 영혼아 여우와를 송축하라 여우와 나이 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입음과 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각을 틀보를 얹으시며 구름으로 자기 수레를 삼으시고 바람 날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지으니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려간 나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여우와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들나귀들도 해가라며 공중의 새들도 그 가에서 깃들이며 나뭇가지 사이에서 치저기는 도다 그가 그의 누각에서부터 산에 물을 부어주시니 주께서 하시는 일에 결실이 땅을 만족시켜 주시는 도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여우와의 나무에는 물이 흡족합이여 곧 그가 씹으신 레와는 백향목들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다 높은 산들은 사냥을 위하여 바위는 너구리의 피난처치로다 여우와께서 달로 절기를 정하시미여 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다 젊은 사자들은 그들의 먹이를 쫓아 부르짖으며 그들의 먹이를 하나님께 구하다가 해가 돋우면 물러가서 그들의 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는도다 여우와여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득하나이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다 그곳에 쓴 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들의 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여우와의 영광이 영원히 계속할지이며 여우와는 자신께 행하시는 일들로 말미암아 즐거워하시르다 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다 내가 평생도록 여우와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로이다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여우와로 말미암아 즐거워하리로다 죄인들은 땅에서 소멸하시며 악인들은 다시 잊지 못하게 하시리로다 내 영원아 여우와를 송축하라 할렐루야 이는 곧 너희의 하나님 여우와께서 너희에게 가르치시라고 명령하신 명령과 규례와 법도라 너희가 건너가서 차지할 땅에서 행할 것이니 곧 너와 내 아들과 내 손자들이 평생의 내 하나님 여우와를 경외하며 내가 너희에게 명한 그 모든 규례와 명령을 지키게 하기 위한 것이며 또 내 나를 장구하게 하기 위한 것이니라 이스라엘아 듣고 삶과 그것을 행하라 그리하면 내가 복을 받고 내 조상들의 하나님 여우와께서 내게 허락하심과 같이 젖과 꿀이 흐르는 땅에서 내가 크게 번성하리로다 이스라엘아 들어라 우리 하나님 여우와는 오직 유일한 여우와이시니 너는 마음을 다하고 뜻을 다하고 힘을 다하여 내 하나님 여우와를 사랑하라 오늘 내가 내게 명하는 이 말씀을 너는 마음에 새기고 내 자녀에게 부지런히 가르치며 집에 앉아있을 때이든지 길을 갈 때이든지 누워있을 때이든지 일어날 때이든지 이 말씀을 강론할 것이며 너는 또 그것을 내 손목에 메어 기울을 삼으며 내 미간에 붙여 표로삼고 내 집 문설주와 박간문에 기록할 진이라 내 하나님 여우와께서 내 조상 아브라함과 이삭과 야곱을 향하여 내게 줄이라 맹세하신 땅으로 너를 들어가게 하시고 내가 건축하지 아니한 크고 아름다운 성업을 얻게 하시며 내가 채우지 아니한 아름다운 물건이 가득한 집을 얻게 하시며 내가 파지 아니한 우물을 차지하게 하시며 내가 심지 아니한 포도원과 감남나무를 차지하게 하사 내게 배불리 먹게 하실 때에 너는 조심하여 너를 애급당 종대였던 집에서 인도하여 내신 여우와를 잊지 말고 내 하나님 여우와를 경외하며 그를 섬기며 그의 이름으로 맹세할 것이니라 너희는 다른 신들 곧 내 사면에 있는 백성들의 신들을 따르지 말라 너희 중에 계신 너희의 하나님 여우와는 질투하시는 하나님이신즉 너희의 하나님 여우와께서 내게 진노하자 너를 지면에서 멸졸시킬까 두려워하느라 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 없어 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 앙보하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성소에서 주를 바라보았나이다 주의 인자심이 내 생명보다 다음으로 내 입술이 주를 찬양할 것이라 이러보노 나의 평생에 주를 성축하며 주의 이름으로 말리며 아마 나의 손을 들리이다 골수와 기름진 것을 모금과 같이 나의 영혼이 만족할 것이라 나의 이미 기쁜 입술로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 읍지를 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘 아래서 즐겁게 부르리이다 나의 영혼이 주를 가까이 따라오니 주의 오른손이 나를 붙들거니와 나의 영혼을 찾아 멸하려하는 그 뜬 땅 깊은 곳에 들어가며 칼의 세력에 넘겨져 승량의 모기가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자들마다 자랑할 것이나 거짓말하는 자들의 임은 막히로다 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇠약함이여 내 마음과 육체가 살아계시는 하나님께 부르진 나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼 둘 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리라 죽게 힘을 얻고 그 마음에 시온의 대로가 있는 자는 복이 있나이다 그들이 눈물 골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주나이다 그들은 힘을 얻고 더 더 나아가 시온에서 하나님 앞에 각이 나타나이다 망군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름부 신자의 얼굴을 살펴보 없어서 주의 궁정에서 한 날이 다른 곳에서 첫 날보다 나은 즉 악인의 장막에 사는 것보다 내 하나님의 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패이시라 여호와께서 은혜와 평화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만군의 여호와여 죽게 의지하는 자는 복이 있나이다 하나님이여 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 궁유를 따라 내 죄악을 지워주소서 나의 죄악을 맑았게 씻으시며 나의 죄를 깨끗이 제하소서 물은 나는 내 죄가를 아오니 내 죄가 항상 내 앞에 있나이다 내가 죽게만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시고 주께서 심판하실 때에 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 잉태하였나이다 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시 이리다 우슬초로 나를 정결하게 하소서 내가 정아리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 즐겁고 깊은 소식을 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키치시고 내 모든 죄악을 지워 주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마옵소서 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 부두소서 그리하면 내가 범죄자들에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리이다 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서 내 혀가 주의 의리를 높이 노래하리이다 주여 내 입실을 열어주소서 내 입이 주를 찬송하여 전파하리이다 주께서는 제사를 기뻐하시지 아니하시나니 그렇게 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이다 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서 그때에 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때에 그들이 숫소를 주의 재단에 드리리이다 여호하는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여호하는 내 평생의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들이 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 내가 여호하께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호하의 집에 살면서 여호하의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호하께서 환난 날에 나를 그의 초막 속에 비밀을 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호하를 찬송하리로다 여호하여 내가 소리 내어 부르지를 때에 들으시고 또한 나를 공일히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호하여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님시오 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호하는 나를 영접 하시리이다 여호하여 주의 도를 내게 가르치시고 내 원실을 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 하민이다 내가 산자들의 땅에서 여호하의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호하를 기다릴지어다 강하고 담대하며 여호하를 기다릴지어다 여호하여 내가 죽게 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 풀어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요새이십니다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주여 오하여 주는 나의 소망이시오 내가 어릴 때부터 신뢰한 이신이라 내가 모태에서부터 주를 의지하였으며 나의 어머니의 배에서부터 주를 주께서 나를 택하였사오니 나는 항상 주를 찬송하리이다 나는 무리에게 이상한 징조같이 되어사오나 주는 나의 견고한 피난처 이시오니 주를 찬송함과 주께 영광 돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하여 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨은 즉 따라잡으라 건질 자가 없다 하오니 하나님이요 나를 멀리하지 마옵소서 나의 하나님이요 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해야라 하는 자들에게서 욕과 수욕이 덮히게 하옵소서 나는 항상 소망을 품고 주를 더욱더욱 찬송하리이다 내가 칭량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주 여우와의 능하신 행정을 가지고 옥에 싸우며 주의 공의만 전하겠나이다 하나님이요 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하나이다 하나님이요 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이요 주의 의가 또한 지극히 높으신 아이다 하나님이요 주께서 큰 일을 행하셨사오니 누가 주와 같으리일까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이요 내가 또 비파로 주를 찬양하며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐 외치며 주께서 성량하신 내 영혼이 즐거워 하리이다 나의 혀도 종일토록 주의 의의를 작은 소리로 읊주리오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여호와 여호와는 나의 목자이시니 내게 부족함이 없으리로다 그가 나를 푸른 풀밭에 누이시며 쉴만한 물가로 인도하시는 도다 내 영혼을 소생시키고 자기 이름을 위하여 의의 길로 인도하시는 도다 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라 주의 지팡이와 막대기가 나를 안위하시나이다 주께서 내 원수의 목전에서 내게 상을 차려주시고 기름을 내 머리에 부으셨으니 내 잔이 넘치나이다 내 평생에 선하심과 인자심이 반드시 나를 따르리니 내가 여호와의 집에 영원히 살리로다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곱의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지우시며 영원히 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌자들에게 자유를 주시는 도다 여호와께서 맹인들의 눈을 여시며 여호와께서 피굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙으시고 악인들의 길은 굽게 하시는 도다 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하시리로다 할렐루야 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린 아이들과 점먹이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하심이니이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 그를 하나님보다 조금 못하게 하시고 영화와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 곧 모든 소와 양과 들짐승이여 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 내 영혼아 여우와를 송축하라 여우와 나이 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입음과 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각을 틀보를 얹으시며 구름으로 자기 수레를 삼으시고 바람 날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아 올랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려간 나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들 짐승에게 마시게 하시니 들 나귀들도 해가라며 공중의 새들도 그 가에서 깃들이며 나뭇가지 사이에서 치저귀는 도다 그가 그의 누각에서부터 산에 물을 부어주시니 주께서 하시는 일에 결실이 땅을 만족시켜 주시는 도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여호와의 나무에는 물이 흡족하비요 곧 그가 씹으신 레와논 백향목 들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삽는도다 높은 산들은 사냥을 위하여 바위는 너구리의 피난처치로다 여호와께서 달로 절기를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어 나오나이다 젊은 사자들은 그들의 먹이를 쫓아 부르짖으며 그들의 먹이를 하나님께 구하다가 해가 도도면 물러가서 그들이 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는 도다 여호와여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득하나이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다 그곳에 쓴 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들의 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여우와의 영광이 영원히 계속할지이며 여우와는 자신께 행하시는 일들로 말미암아 즐거워 하시려다 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는 도다 내가 평생 도록 여우와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로 이다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여우와로 말미암아 즐거워 하리로다 죄인들은 땅에서 소멸하시며 악인들은 다시 잊지 못하게 하시리로다 내 영원아 여우를 송축하라 할렐루야 이는 곧 너희의 하나님 여우와께서 너희에게 가르치시라고 명령하신 명령과 규례와 법도라 너희가 건너가서 차지할 땅에서 행할 것이니 곧 너와 내 아들과 내 손자들이 평생에 내 하나님 여우와를 경외하며 내가 너희에게 명한 그 모든 규례와 명령을 지키게 하기 위한 것이며 또 내 나를 장구하게 하기 위한 것이니라 이스라엘아 듣고 삶과 그것을 행하라 그리하면 내가 복을 받고 내 조상들의 하나님 여우와께서 내게 허락하심과 같이 젖과 꿀이 흐르는 땅에서 내가 크게 번성하리로다 이스라엘아 들어라 우리 하나님 여우와는 오직 유일한 여우와이시니 너는 마음을 다하고 뜻을 다하고 힘을 다하여 내 하나님 여우와를 사랑하라 오늘 내가 내게 명하는 이 말씀을 너는 마음에 새기고 내 자녀에게 부지런히 가르치며 집에 앉아있을 때이든지 길을 갈 때이든지 누워있을 때이든지 일어날 때이든지 이 말씀을 강론할 것이며 너는 또 그것을 내 손목에 메어 기울을 삼으며 내 미간에 붙여 표로 삼고 내 집 내 문설주 내 하나님 여우와께서 내 조상 아브라함과 이삭과 야곱을 향하여 내게 줄이라 맹세하신 땅으로 너를 들어가게 하시고 내가 건축하지 아니한 크고 아름다운 성업을 얻게 하시며 내가 채우지 아니한 아름다운 물건이 가득한 집을 얻게 하시며 내가 파지 아니한 우물을 차지하게 하시며 내가 심지 아니한 포도원과 감남나무를 차지하게 하사 내게 배불리 먹게 하실 때에 너는 조심하여 너를 애급당 종대였던 집에서 인도하여 내신 여우와를 잊지 말고 내 하나님 여우와를 경외하며 그를 섬기며 그의 이름으로 맹세할 것이니라 너희는 다른 곧 내 사면에 있는 백성들의 신들을 따르지 말라 너희 중에 계신 너희의 하나님 여우와는 질투하시는 하나님이신즉 너희의 하나님 여우와께서 내게 진노하자 너를 지면에서 멸졸시킬까 두려워하느라 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 없어 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 앙보하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성소에서 주를 바라보았나이다 주의 인자심이 내 생명보다 나음으로 내 입술이 주를 찬양할 것이라 이러보노 나의 평생에 주를 성축하며 주의 이름으로 말리며 나의 손을 들리이다 골수와 기름진 것을 모금과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입술로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 읍지를 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘 아래서 즐겁게 부르리이다 나의 영혼이 주를 가까이 따라오니 주의 오른손이 나를 붙들거니와 나의 영혼을 찾아 멸하려 하는 그 뜬 땅 깊은 곳에 들어가며 칼의 세력에 넘겨져 승량의 모기가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자들마다 자랑할 것이나 거짓말하는 자들의 임은 막히로다 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇠약하며 내 마음과 육체가 살아계시는 하나님께 부르진 나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼 둘 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리르다 주께 힘을 얻고 그 마음에 시온의 대로가 있는 자는 복이 있나이다 그들이 눈물 골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주나이다 그들은 힘을 얻고 더 얻어 나아가 시온에서 하나님 앞에 각이 나타나이다 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 기를 기울이소서 우리 방패의 신 하나님이여 주께서 기름 부으신 자의 얼굴을 살펴보 없어서 주의 궁정에서 한날이 다른 곳에서 첫날보다 나은 즉 악인의 장막에 사는 것보다 내 하나님의 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패이시라 여호와 께서 은혜와 평화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만근의 여호와여 죽게 의지하는 자는 복이 있나이다 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 궁유를 따라 내 죄악을 지워주소서 나의 죄악을 맑게 씻으시며 나의 죄를 깨끗이 제하소서 물론 나는 내 죄가를 나오니 내 죄가 항상 내 앞에 인나이다 내가 죽게만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시고 주께서 심판하실 때에 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 잉태하였나이다 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시 이리다 우슬초로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 즐겁고 깊은 소식을 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키치시고 내 모든 죄악을 지워 주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마옵소서 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 부두소서 그리하면 내가 범죄자들에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리이다 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서 내 혀가 주의 의리를 높이 노래하리이다 주여 내 입실을 열어주소서 내 입이 주를 찬송하여 전파하리이다 주께서는 제사를 기뻐하시지 아니하시나니 그렇게 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이다 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서 그때에 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때에 그들이 숫소를 주의 재단에 드리리이다 여호하는 나의 빛이시오 나의 구원이시니 내가 누구를 두려워하리요 여호하는 내 평생의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들이 그들은 실족하여 넘어졌도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 치료할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지 일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 환난 날에 나를 그의 초막 속에 비밀을 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위위에 두시려다 이제 내 머리가 나를 둘러싼 내 원수위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리 내어 부르지를 때에 들으시고 또한 나를 공일히 여기사 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 노하여 버리지 마옵소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님시오 나를 버리지 마시고 떠나지 마옵소서 내 부모는 나를 버렸으나 여호와는 나를 영접 하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위증자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 여호와여 내가 주께 피하오니 내가 영원히 수치를 당하게 하지 마옵소서 주의 의로 나를 건지시며 나를 풀어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하였으니 이는 주께서 나의 반석이시오 나의 요세이십니다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주여 오하여 주는 나의 소망이시오 내가 어릴 때부터 신뢰한 이신니라 내가 모태에서부터 주를 의지하였으며 나의 어머니의 배에서부터 주를 주께서 나를 택하였사오니 나는 항상 주를 찬송하리이다 나는 무리에게 이상한 징조같이 되었사오나 주는 나의 견고한 피난처 이시오니 주를 찬송함과 주께 영광 돌림이 종일토록 내 입에 가득하리이다 늙을 때에 나를 버리지 마시며 내 힘이 쇄약할 때에 나를 떠나지 마옵소서 내 원수들이 내게 대하여 말하여 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨은 즉 따라잡으라 건질 자가 없다 하오니 하나님이요 나를 멀리하지 마옵소서 나의 하나님이요 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해아라 하는 자들에게서 욕과 수욕이 덮이게 하옵소서 나는 항상 소망을 품고 주를 더욱더욱 찬송하리이다 내가 칭량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주 여호와의 능하신 행정을 가지고 옥에 싸우며 주의 공의만 전하겠나이다 하나님이요 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하나이다 하나님이요 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래의 모든 사람에게 전하기까지 나를 버리지 마옵소서 하나님이요 주의 의가 또한 지극히 높으신 나이다 하나님이요 주께서 큰일을 행하셨사오니 누가 주와 같으리 우리에게 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어 올리시리이다 나를 더욱 창대하게 하시고 돌이키사 나를 위로하소서 나의 하나님이요 내가 또 비파로 주를 차장하며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐 외치며 주께서 성량하신 내 영혼이 즐거워 하리이다 나의 혀도 종일토록 주의 의의를 작은 소리로 읊주리오니 나를 모해하려 하던 자들이 수치와 무한을 당함이이다 여호와는 나의 목자이시니 내게 부족함이 없으리로다 그가 나를 푸른 풀바대에 누이시며 쉴만한 물가로 인도하시는 도다 내 영혼을 소생시키고 자기 이름을 위하여 의의 길로 인도하시는 도다 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라 주의 지팡이와 막대기가 나를 안위하시나이다 주께서 내 원수의 목전에서 내게 상을 차려주시고 기름을 내 머리에 부으셨으니 내 잔이 넘치나이다 내 평생에 선하심과 인자심이 반드시 나를 따르리니 내가 여호와의 집에 영원히 살리로다 한글자막 by